ជាទីគោរពរាប់អាននៅសប្តាហ៍នេះបងប្អូនរួមជាតិទាំងអស់គ្នាត្រូវតែធ្វើការសម្រេចចិត្តមួយដ៏ធំនៅថ្ងៃទី29ខែកក្កដាឆ្នាំ2018ជាថ្ងៃដែលរបបព្រះរាជាហ៊ុនសែនបានសម្រេចយកថ្ងៃបោះឆ្នោតជាតិសម្រាប់អាណត្តិថ្មីរបស់ប្រទេសកម្ពុជាយើងនៅក្នុងព្រឹត្តិការណ៍ដ៏សំខាន់នេះបងប្អូនត្រូវតែនាំគ្នាក្រោកឡើងធ្វើការសម្រេចចិត្តមួយឲ្យបានត្រឹមត្រូវដើម្បីផ្ដួលរំលំរបបព្រះរាជាហ៊ុនសែននេះឲ្យបានហើយបងប្អូនសម្រេចចិត្តបែបណានោះសូមបងប្អូនតាមដានស្ដាប់ការបកស្រាយរបស់ខ្ញុំដែលខ្ញុំបានលើកយកហេតុផលមកសម្អាងដូចតទៅនេះនៅថ្ងៃទី30ខែមេសា2018នេះអ្នកស្រីរូណាស្មីតមន្ត្រីសិទ្ធិមនុស្សអង្គការសហប្រជាជាតិទទួលបន្ទុកសិទ្ធិមនុស្សប្រចាំកម្ពុជាបានទៀនទាឲ្យហ៊ុនសែនប្រញាប់គោរពដំណោះស្រាយនយោបាយជាបន្តមួយដើម្បីអនុញ្ញាតឲ្យគណៈបកសង្គ្រោះជាតិអាចចូលរួមក្នុងការបោះឆ្នោតជាតិនាពេលខាងមុខនេះបើមិនដូច្នេះទេការបោះឆ្នោតនោះនឹងត្រូវទុកថាជាការបោះឆ្នោតคล้ายๆអ្នកស្រីបានសង្កត់ធ្ងន់ថាគ្មានការបោះឆ្នោតណាមួយអាចចាត់ទុកថាជាការត្រឹមត្រូវបានឡើយប្រសិនបើគណៈបកប្រឆាំងភូមិជាងគេមួយគត់ត្រូវបានហាមគាត់មិនអោយចូលរួមក្នុងការបោះឆ្នោតនោះលើកពីនេះអ្នកស្រីរូណាស្មីតបានរំលឹកទៅរបបឌីរីឆានហ៊ុនសែនថាដើម្បីជំនាញឲ្យបាននៅការគោរពគូការប្រជាធិបតេយ្យសេរីពហុបកគឺតតែគោរពសិទ្ធិប្រជាពលរដ្ឋក្នុងការចូលរួមក្នុងជីវភាពនយោបាយហើយអ្នកកាន់អំណាចសពថ្ងៃនៅមានឱកាសចុងក្រោយដើម្បីពិចារណាឡើងវិញនៅចំណាត់ការរបស់ខ្លួនដោយប្រញាប់ដោះលែងនាយដឹកនាំគណៈបកប្រឆាំងលោកកឹមសុខានិងលោកចោលបំរាមដែលហាមសិទ្ធិនយោបាយរបស់មន្ត្រីជាន់ខ្ពស់គណបក្សសង្គ្រោះជាតិហើយត្រូវតែងាកមករកផ្លូវត្រូវតាមគន្លងនៃរដ្ឋធម្មនុញ្ញដែលធានាឲ្យមានការបោះឆ្នោតមួយប្រព្រឹត្តទៅដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌ពោលគឺត្រូវធានាធ្វើយ៉ាងណាឲ្យគណបក្សនយោបាយទាំងអស់មានសិទ្ធិនិងសេរីភាពក្នុងការចូលរួមប្រគួតប្រជែងដោយស្មើភាពគ្នាសេចក្តីប្រកាសព័ត៌មានរបស់អ្នករាយការណ៍ពិសេសដែលធ្វើឡើងនៅថ្ងៃដំបូងនៃថ្ងៃដែលគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតអង្គយមោចាប់ផ្ដើមចុះបញ្ជីគណៈបុគ្គលនយោបាយនិងបេក្ខជនដើម្បីចូលរួមការបោះឆ្នោតជាតិនេះគឺជាសារមួយរំលឹកដល់របបលោកហ៊ុនសែនដោយប្រញាប់រកដំណោះស្រាយនយោបាយជាបន្តនិងអត់មកអងយូព្រោះពេលវេលាសម្រាប់ចុះបញ្ជីគណៈបកនយោបាយនិងបេក្ខជននេះមានតែ15ថ្ងៃប៉ុណ្ណោះផុតពីនេះគណៈបកនយោបាយនិងបេក្ខជនចូលឈ្មោះនិងខកពេលក្នុងការចូលប្រគួតការបោះឆ្នោតជាតិខាងមុខមិនខានជាចុងក្រោយអ្នកស្រីរូណាស្មីតបន្ថែមថាការបោះឆ្នោតដែលអាចប្រព្រឹត្តទៅដោយសេរីត្រឹមត្រូវនឹងយុទ្ធធម៌គឺត្រូវតែរបបលោកហ៊ុនសែនអនុញ្ញាតឲ្យប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យនិងអង្គការសង្គមស៊ីវិលមានសិទ្ធិសេរីភាពគ្រប់គ្រាន់ក្នុងការបំពេញការងាររបស់ខ្លួននិងត្រូវអនុញ្ញាតឲ្យប្រជាពលរដ្ឋខ្មែរគ្រប់រូបមានសិទ្ធិជជែកដេញដោលគ្នានិងបញ្ចេញមតិពិភាក្សាកិច្ចការនយោបាយដោយចំហនិងសេរីជំហររបស់អ្នករាយការណ៍ពិសេសគឺស្របគ្នាទៅនឹងជំហររបស់សហគមន៍អន្តរជាតិរួមមានសហភាពអឺរ៉ុបនិងសហរដ្ឋអាមេរិកដែលសុទ្ធតែទាមទារឲ្យរបបហ៊ុនសែនងាកមកស្ដារដំណើរប្រជាធិបតេយ្យនៅកម្ពុជាឡើងវិញក្រោយរបបនេះបានបំផ្លាញវាយ៉ាងដំណំដោយសារតែការចាប់លោកកឹមសុខាប្រធានគណៈបកប្រឆាំងដាក់ពន្ធនាគាររំលាយគណៈបកសង្គ្រោះជាតិមិនដេញអង្គការសង្គមស៊ីវិលបិទប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យនិងបំបិទសិទ្ធិសេរីភាពប្រជាពលរដ្ឋក្នុងការជួបជុំជាដើមដូច្នេះ
តាមការពិនិត្យពិចារណារួមនឹងការអង្កេតលើដំណាក់កាលរបស់របបភេរីឆានហ៊ុនសែនពីអ្នកស្រីរូណាស្មៀតមន្ត្រីសិទ្ធិមនុស្សនៃអង្គការសហប្រជាជាតិបានបង្ហាញឲ្យឃើញច្បាស់ថាដំណាក់កាលក្នុងការចាប់លោកកឹមសុខាដាក់ពន្ធនាគារការរំលាយគណៈបក្សសង្គ្រោះជាតិការបិទប្រព័ន្ធស្តុកសាយឯករាជ្យការហាមឃាត់មិនឲ្យមន្ត្រីជាន់ខ្ពស់នៃគណៈបក្សសង្គ្រោះជាតិ118នាក់មិនឲ្យធ្វើនយោបាយចំនួន5ឆ្នាំហើយពិសេសធ្វើច្បាប់ហាមឃាត់មិនឲ្យគណៈបក្សសង្គ្រោះជាតិជាគណៈបក្សធំបង្អស់មិនឲ្យជួបប្រគល់ផងការបោះឆ្នោតនៅអាណត្តិក្រោយនេះជាដើមគឺសុទ្ធតែជាវិធីរំលោភច្បាប់ជាតិនិងអន្តរជាតិទាំងស្រុងតែទោះជាមន្ត្រីជាន់ខ្ពស់នៃអង្គការសហប្រជាជាតិប្រមានយ៉ាងណាក៏ដោយក៏ដេរីឆានហ៊ុនសែននៅតែមានអ្នករឹងស្អឹងធ្វើមិនដឹងមិនលឺរហូតមួយទៀតតាមពាក្យចោទរបស់អ្នកស្រីរូណាស្មៀតគាត់បានចោទថាការបោះឆ្នោតនៅថ្ងៃទី29កក្កដាខាងមុខនេះចាត់ទុកជាការបោះឆ្នោតខ្លាំងខ្លាយបានសេចក្តីថាការបោះឆ្នោតនេះជាការបោះឆ្នោតខុសច្បាប់យកជាការមិនបានទេម្ល៉េះហើយបើគណៈបព្វជិជនឈ្នះឆ្នោតក៏ដោយក៏អន្តរជាតិមិនទទួលស្គាល់លទ្ធផលនៃការបោះឆ្នោតនេះដែរហើយរដ្ឋាភិបាលដែលកើតចេញពីការបោះឆ្នោតខុសច្បាប់បែបនេះมันអាចទៅបង្កើតរដ្ឋាភិបាលស្រាប់ស្រាប់បានដែរពីនោះហើយរបបនីរិឆានហ៊ុនសែនលះជារដ្ឋាភិបាលគ្មានប្រទេសណាទទួលស្គាល់ឡើយទន្ទឹមនឹងសេចក្តីព្រមានរបស់មន្ត្រីអង្គការសហប្រជាជាតិអ្នកស្រីរូណាស្មៀតកាលនេះហើយលោកសំរងស៊ីប្រធានចលនាសង្គ្រោះជាតិក៏បានទទូចឲ្យអ្នកគាំទ្រគណៈបក្សសង្គ្រោះជាតិនិងប្រជាពលរដ្ឋខ្មែរទូទៅចែកចាយកតបណ្ឌអំពាវនាវឲ្យអ្នកបោះឆ្នោតគំទៅបោះឆ្នោតនៅថ្ងៃ29កក្កដាខាងមុខនេះកតបណ្ឌដែលលោកសំរងស៊ីប្រធានចលនាសង្គ្រោះជាតិបង្ហោះនៅលើទំព័រ Facebook មានអត្ថន័យពិតប្រាកដនៃការបោះឆ្នោតខ្លាំងខ្លាយរៀបចំដោយអំណាចផ្ដាច់ការនៅថ្ងៃទី29កក្កដាកត្តាបានបន្ថែមទៀតថាថ្ងៃ29កក្កដាពលរដ្ឋមានជម្រើសទី1មិនទៅបោះឆ្នោតគឺមានន័យថាគ្រប់គ្រងគណៈបក្សសង្គ្រោះជាតិក្នុងចិត្តហើយចង់ឲ្យគណៈបានេះដឹកនាំប្រទេសដើម្បីមានការផ្លាស់ប្ដូរជាវិជ្ជមានទី2គឺទៅបោះឆ្នោតទោះជាបោះឆ្នោតឲ្យគណៈបាណាក៏ដោយគឺមានន័យថាជាការគ្រប់គ្រងគណៈបពាជីវជនកម្ពុជាហើយចង់ឲ្យគណៈបកយួននេះដឹកនាំប្រទេសតទៅទៀតបងប្អូនរួមជាតិជាទីគោរពប្រមាណលោកជឿនបានជម្រាបបងប្អូននៅខាងដើមរួចមកហើយថាមកដល់ចំណុចនេះបងប្អូនអាចសម្រេចចិត្តទៅបោះឆ្នោតឬមិនទៅបោះឆ្នោតនៅថ្ងៃ29កក្កដាខាងមុខនេះបានហើយនៅពេលនេះខ្ញុំគ្រាន់តែចង់ជួយតម្រែតម្រង់និងជូនជាទស្សនៈជាតិនិយមគឺខ្ញុំសូមបងប្អូនគិតពីអនាគតរបស់ជាតិយើងជាធំតិនជាការពិតជាក់ស្ដែងមកបងប្អូនបោះឆ្នោតគាំទ្រដេរីឆានហ៊ុនសែនមានន័យថាបងប្អូនងំគ្នាលើកមាតាកម្ពុជាជូនទៅបីសាយគុំលីយួននឹងចិនដោយដៃបងប្អូនចឹងទ្វីគឺបងប្អូនធ្វើមាតាកម្ពុជាវិលទៅរករបប3ឆ្នាំ8ខែនិង21ខែនេះទៀតហើយមតិជានិយមមួយទៀតថាបើបងប្អូនរួមជាតិគឺមួយប្រទេសវាចាប់ពី 80% ឡើងទៅមិនចេញទៅបោះឆ្នោតនៅថ្ងៃទី29កក្កដាខាងមុខនេះទេមានន័យថាបងប្អូនបានជួយក្រោយក្រោយមានដល់កម្ពុជាផុតពីញ៉ាំទេរីឆាហ៊ុនសែននិងបព្វុបវត្តជាតិសប្តាហ៍នេះពេលនោះគណៈបកប្រជាជនរបស់យើងនេះវានឹងរលាយដោយស្វ័យប្រវត្តិនេះជាការបង្ហាញថាប្រជាប្រដ្ឋខ្មែរដែលជាម្ចាស់អំណាចរបស់កម្ពុជាមិនព្រមទទួលស្គាល់របបនីរិឆាននេះតទៅទៀតដាច់ខាត
សូមបងប្អូនចង់ចាំថាជាបកជាក្តីអន្តរជាតិក្តីការមិនចេញច្បាស់ឆ្នោតគឺជាទឹករបស់បងប្អូនព្រោះបងប្អូនជាម្ចាស់អំណាចពីខ្ញុំជាថោកតាវិទ្យុខ្មែរពិភពលោករៀបរៀងជូនបងប្អូនស្ដាប់ពីរដ្ឋមេនីសតាការរដ្ឋអាមេរិកដោយសេចក្តីគោរពប្រមាណនៅកន្លែងនៅស្មោះគុំមកជូនលោកគ្រូជំរាបលាខ្ញុំមានសកម្មជួយខ្មែរពិភពលោកជាទីគោរពប្រមាណ ស្ថានភាពរបស់មេដាកម្ពុជាចាក់ដល់កម្រិតដែលយើងអាចចាត់ទុកថាមរណហើយបានគឺធ្ងន់ធ្ងរតទៅមែនទែនយួនវាបានចូលមកគ្រប់គ្រងស្រុកខ្មែរនៅទសវត្សឆ្នាំ1980ហើយសម័យសាធារណរដ្ឋប្រជាមានិតកម្ពុជានិងរដ្ឋកម្ពុជាយួនកាន់ក្តាប់គ្រប់ស្ថាប័នអស់ទៅហើយ ដោយពួកអាក្រមជំនាញការអាហាសិបនិងអង្គភាពសម្ងាត់បេ68ដែលពួកវាធ្វើសកម្មភាពពីក្រៅខ្នងពួកខ្មែរទីមោដែលយួនវាបានដាក់បន្ទប់នៅពីមុខជារនាំងផ្សែងបិទបាំងអំណាចពិតរបស់យួននៅក្នុងយុគសម័យដែលពួកវាបានយកលេះខ្មែរក្រហមប៉ុលពតកាប់សម្រាប់ខ្មែររួមទាំងពួកខ្មែរក្រហម ដែលមាននិន្នាការទៅខាងយួនហាណូយដើម្បីធ្វើការបញ្ជូនទ័ពចូលមកលុកលុយកម្ពុជាក្នុងឆ្នាំ1989ដែលយួនវាលែងប៉ាហ៊ីមស៊ីលុយធ្វើជាគោរពការទាមទារគៀបសង្កត់របស់អន្តរជាតិហើយដកទ័ពពីកម្ពុជានឹងគឺវាចេញតែរូបតែប៉ុណ្ណោះបាទ ទីហ៊ានវៀតណាមត្រឡប់មកវិញគឺអតីតឯកសណ្ឋានជាយោធាហេងសំរិនហើយក៏បន្តនៅកាន់កាប់កម្ពុជាតទៅទៀតដោយរដ្ឋដ៏ដែលយួនចូលមកឈ្លានពានកម្ពុជាវាតែងតែត្រូវអន្តរជាតិបង្គាប់ឲ្យដកទ័ពវាចេញទៅវិញដូចជាយួនវៀតមិញធ្វើជាចូលមកជួយខ្មែរអ៊ីស្រាដេញបារាំងដោយខ្មែរបានឯករាជ្យ សន្តិសុខក្រុងហ្សឺណែវឆ្នាំ1954ក៏តម្រូវឲ្យយួនដកចេញពីកម្ពុជាហើយពួកអាយ៉េមីនដែលវាក៏នៅពួនសំងំក្នុងព្រៃខ្លះមិនចេញទៅអស់ឡើយដូចជានៅប្រទេសនៅឯណាសម័យសាធារណរដ្ឋខ្មែរយួនវាត្រូវក្រុមខ្មែរក្រហមប៉ុលពតសុំឲ្យចេញពីកម្ពុជា តែទោះជាមិនសមយ៉ាងណាក៏ដោយក៏ពួកវៀតកុងយួនខាងជើងត្រូវតែដកចេញពីកម្ពុជាស្វែងទៅហើយក្រោយចុះហត្ថលេខានៅសន្និសីទក្រុងប៉ារីឆ្នាំ1973ជាមួយនឹងសហរដ្ឋអាមេរិកព្រមព្រៀងថានឹងស្ថាបនាសន្តិភាពនៅចូយួននិងបញ្ចប់សង្គ្រាមវៀតណាមនោះតែក្រោយមកពួកខ្មែរក្រហមក៏ទៅសុំឲ្យវៀតកុង យួនថាជើងត្រឡប់មកជួយវាយខ្មែរលន់នល់រហូតដល់ឈ្នះសង្គ្រាមនៅខែមេសាឆ្នាំ1975វត្តមានយួននៅសម័យកម្ពុជាប្រជាធិបតេយ្យច្បាស់ជាមាននៅតែតាមព្រៃតែភាគច្រើនដកចេញពីកម្ពុជាស្ទើរគ្មានសល់ព្រោះខ្មែរក្រហមព្រោះថាបើត្រូវខ្មែរក្រហមប៉ុលពតចាប់បាន ក៏មិនធ្វើការកាប់សម្លាប់មិនទុកឡើយក៏ប៉ុន្តែពួកកងស្លូបយួនអាចមានពូរីនៅតាមទីដាច់ស្រយាលក្នុងរយៈពេល3ឆ្នាំ8ខែនៃវាលពិឃាតនោះក្រៅតែខ្មែរអ្នកជាខ្មែរអ្នកចេះត្រូវសម្លាប់ស្ទើរពីអស់ទៅហើយទើបយួនត្រឡប់មកប្រកខ្មែរម្ដងទៀតដោយកងទ័ពដល់15ម៉ឺននាក់នៅខែធ្នូ1975 ហើយចាប់ពីថ្ងៃ7មករាឆ្នាំ1979យើងក៏ដឹងអស់ហើយថាវត្តមានយួនអសរុខ្មែរលើនេះគឺវាមិនព្រមឲ្យកម្ពុជារបូតផុតពីកណ្ដាប់ដៃពួកវាបានជាលើកទី2ឡើយបានសម័យនៃទឹកត្រឿងមីងយ៉ាងរបស់ស្ដេចចក្រពត្តិមីងម៉ាងនៃដើមសតវត្សទី 19 យួនបានលេបកម្ពុជាម្ដងទៅហើយតែវាត្រូវស្លាក់ក៏ព្រោះក្រៅពីធ្វើបាប
ម្ចាស់ក្សត្រីអង្គមីនិងបងបងប្អូនប្អូនរបស់ព្រះអង្គហើយពួកអាយួនកន្តូបវាបានបង្ខំឲ្យខ្មែរធ្វើខ្លួនជាយួនក្នុងនយោបាយយួននុពន្ធិយកម្មកម្ពុជាវាបានគម្រាមដកពួកចៅហ្វាយខេត្តខ្មែរចេញហើយយកចៅហ្វាយខេត្តយួនមកដាក់ជំនួសបង្ខំឲ្យខ្មែរស្លៀកពាក់ដូចយួនក្រៅពីនេះខាងសាសនាវាក៏បង្ខំឲ្យទៅជឿឲ្យទៅកាន់សាសនាមហាយានដោយពូវាការគ្រប់គ្រងកាន់កាប់កម្ពុជាលើកនោះបរាជ័យព្រោះតែរឿងអស់នេះខ្មែរបានងើបឡើងពួកចៅហ្វាយខេត្តខ្មែរដែលខ្លាចបាត់បង់តម្លៃក៏កាយអ្នកស្រុកដេញកាប់យួនរត់ចូលបន្ទាយឡើងទូករត់ផាសក្រញ៉ាំត្រឡប់ទៅខេត្តអានយ៉ាងកាលពីឆ្នាំ1841ហើយអាមេតាប់យួនព្រឹងនិញយ៉ាងពេលនោះក៏ត្រូវស្ដេចយួនគឺកូនរបស់អាមីងម៉ាងដែលស្លាប់នៅឆ្នាំនោះជំនួសដល់កូនច្បងរបស់វាឈ្មោះធីវត្រីវាជេរប្រតិកស្ដីបន្ទោសរហូតដល់ដកសាក់យោះដល់ស្លាប់បានទទួលពីវាំងក្រុងវេធ្វើឲ្យអាដាមសេនីកញ្ចាស់រូបនេះក្អួតឈាមហើយក៏ធ្វើអត្តឃាតដោយផឹកថ្នាំពុលសម្រាប់ខ្លួនឯងទៅហោបាទលើក្រោយៗមកទៀតដែលមានវត្តមានយួននៅក្នុងស្រុកខ្មែរដូចជាសម័យបារាំងនិងសម័យសង្គមរេលីយមយួនបានចូលមកស្រុកខ្មែរក្នុងឋានៈជាអន្តោប្រវេសន៍ជាឆ្លូកជាក្រុមបង្កប់ពុំមានអំណាចខ្លាំងក្លានៅពេលដែលខ្មែរនៅជាម្ចាស់របស់ខ្លួនឯងនៅឡើយនោះតែចាប់ពីពួកវាកាន់ក្តាប់ស្រុកខ្មែរដោយកម្លាំងយោធារយៈពេល10ឆ្នាំពីឆ្នាំ1979ដល់89និងក្រោយមករហូតដល់សព្វថ្ងៃនេះដែលកម្លាំងយួនត្រូវជំនួសដោយក្រុម A50 និង B69 នោះយួនវាបានរៀនមេរៀនសម័យអង្គមីបានយ៉ាងច្បាស់លាស់ដូច្នេះហើយជំនួសនយោបាយយនុពនីកម្មពួកវាក៏បានប្រើនយោបាយខ្មែររូបនីកម្មយួនដែលចូលមកគ្រប់គ្រងកម្ពុជានោះទៅវិញបានយ៉ាងមានប្រសិទ្ធភាពអាខ្វាក់ហ៊ុនសែនប្រពន្ធវាក៏ជាយួនមីងវៀងជាទើជាស្រីយួនឈ្មោះខ្មែរដំបងជាឈ្មោះមរីរំរៀលហៅថានីសានហៀងខ្មែរចិនឬហើយក៏ដំឡើងមកឲ្យសំនៅតួអង្គជាប្រពន្ធអាយ៉ងរបស់យួនបាទជាអ្នកដែលចាំត្រួតក្បាលខ្វាងនៅលើក្រេតែម្ដងវាប្ដូរឈ្មោះមកជាប៊ុនរានីជារាជនីមេប៊ុនសប្ដាហ៍នេះពួកយួនកន្តោបវាដាក់ឈ្មោះជាខ្មែរអស់ទៅហើយយើងទៅធ្វើយ៉ាងណាទើបយើងដឹងបានថាណាមួយជាខ្មែរណាមួយជាយួនក្រៅតែពីស្គាល់វាតាល់នឹងតាមសង្កេតមើលចរិតមារយាទរបស់ពួកវាបាទកូនកូនវាទៀតសាគឺចាប់តែម្ដងលោកនាងស្ដាប់អាកន្ទោបរូបនេះមើលថាលោកនាងដឹងទេថាទាំងឪទាំងម៉ែវានេះជាយួនជាកុងបាទមានតែលោកទេដែលអាចជួយយើងខ្ញុំទាំងអស់គ្នាបានសូមលោកទូលយុត្តិធម៌ឲ្យពួកខ្ញុំទាំងអស់គ្នាផងខ្ញុំសូមសរាបនឹងអង្គរៈរបស់ខ្ញុំបងប្អូនខ្ញុំបងប្អូនខ្ញុំមានតែលោកទេដែលអាចជួយពួកខ្ញុំបានពីនៅស្រីកម្ពុជាទេខ្ញុំឆ្លៃស្រីនេះណាសូមខ្ញុំបានបានរកតែប្រទេសខ្ញុំវិញទៅតែខ្ញុំក៏ខ្ញុំមកសាជាប់មួយហើយខ្ញុំមិនចង់ចោលអ្នកទេហេតុអីបើគេមកបង្កាច់គ្រួសារខ្ញុំនៅស្រីកម្ពុជាទេខ្ញុំឆ្លៃស្រីនេះណាសូមខ្ញុំមកបងរាប់ទៅប្រទេសខ្ញុំវិញទៅបាទនឹងគឺជាសម្លេងរបស់អាអុកញ៉ាអាដាមសនីថោសរ័តដែលចាញ់កលមីបេសាឆ្អឹងសឬកញ្ជ្រោងនរកហ៊ុនម៉ាណាកាលពីចុងឆ្នាំ2014បាទបានយួនកាន់ក្តាប់ស្រុកខ្មែរក្នុងរយៈពេល40ឆ្នាំគឺតាំងពីលើដល់ក្រោមប្រៃឈើក៏អស់រលីងស
ตอร์ท่าออร์ลีไงสักไงเนาะตอดาโกนดาวตัวตาตาเนาะผมต้องมากลับขมอกมาเรียทอนเทียนมาชะจีดขนมบังบริษัทก็วินิเฮนฮาร์ดไอสักไงมันได้เลือกควางไปหามันในเย่ไปเรื่องนี้มาลองมาสิไปรีดไปกวนเรียงจนหนึ่งได้พูดออร์ลีน้องมองยุ่นมาในเย่ไปเรื่องนี้กาวนะยังเราคุ้มประเจียเป็นน้องอารมณ์นี้มันสนับจิตกรุประวาลงบันทึกกาฟาเพียงเม็ดดับบานมาการเว็บไซต์มุ้ยชัวกุมนิดขมาย.com kumnitkhmeo.com แต่ครั้งนู้นโลกบันโยอัตบัตบัตวิจารณาคาถาหนึ่งบัตวิพิอรบโลกอมปีสถานการณ์อยู่บายสกขมาโยเตอบังฮอนุว่าจะตีโปรโมลพัดดมในอัตบัตบอลโลกลูกเตอร์ตาหนึ่งบางพิาอัตบัตไม่มือจิตได้ปีสนามทำไมประเพณีจิตหนึ่งสถานการณ์อยู่บายในกัมพูชีอัตบัตนี้เมียนสิกไรโดยต่อเตอร์ว่าผสมอานจูโลมเนียดับสนามจอสมฤทธิสะบุษกร้ายปีพันพรามร้อยหกสิบปีนิพนธ์ดาวโลกมันเด็ดกาฟาเปียงเมตไงที่ดับผมปีแห่งเนสาฉน้ำตีปันดับผมใบปาดียาบันเต็กแต่มันไอเด้เราแต่ขน้องปาดียากะในไงบนโจฉน้ำละลายเจตธรรมดาเราเอากาโจฉน้ำทำไมมนุษย์มันนี้ถึงรับครุ่นเพื่อสิกได้สำหรับเจ็ดมุ้ยถ่าเราขน้องอมลองเปลฉน้ำทำไมดำเนียนใบร้อยหกสิบปรามไงทางมุกเจนังปองจับโยกออกบ้านเราเอาไปมุ้ยดาวระบบเจงพดปิดได้ระบบเกนเอาครองอมลองสน้ำดาวเติบกำลังปัดเติบวิจิตรมีนตุนรับระบบมนุษย์สำหรับสัญญาเจ็ดเราเริ่มเปลี่ยนสน้ำชาในโจสามทำไมตุนรับดาวสน้ำทำไมมือเตี้ยเกสัญญาเจ็ดจะทำไมมันออกเตี้ยย่อมคลับรุมลึกสำเนจใจดาวโจสนาวิจูมเนี่ยท่าไงนี้คือที่อนาคตในไงมาเสริมไหมไงมาเสริมไหมมันเวลพดต่อหายเอาไว้ไว้จังละอจังอักเกอดับบางการเมียนล่างก็เวียบานลิกจ่อพดโดยเปรียบติดและลิกจ่อเป็นชอบไงมาเสริมได้ไงนี้ยึดไงทำไมในยืนเทวบาลตะตัวพอละอหรืออักเกอติดไงมาเสริมไงไอที่อนาคตดาวมันตันบางการมีนละลายที่เปรียบพุทธกูดำชามพรามรอยหกสบายดาวบุญรอยแปดสบายมุนคริสักราชพระองค์บานประดาวมนุษย์โลกเจียงปีปันพรามรอยชามมหาวิทาเอาไว้ในเย็นเพื่อนในไงนี้เรื่องสำคัญบ่มพดสำหรับอนาคตไงไอ้ระเบียงพระองค์บานบังเรียนมนุษย์ทากลมร้อนกน้องอาตัยตะกาลได้จับสับครุบต่อเฮยมันอายกายวิ่งบานเต้กมสบเป็นเปลอนาคตได้มันตันบานบอกดอลมาลายเราดาวหรือกรีปัจจวันวิ่งตัวทาเอาไว้ไว้แต่ตัวเทวหรือมันเทวนกไงเนี่ยได้กำหนดอนาคตเราเยอะนกไงใส่หายนึงเงี้ยหนุนน้ำเนี่ยหายหนึ่งช่วยส่วนกระครูนยืนบ้านกราวปีครูนยืนช่วยส่วนยืนหนุ่มเต้คืออัตตาให้อัตนาเนี่ยเท่าของไอ้เราโอกาสจะชนะทำไมชนะจอสมรจิสะพุทธากราติปันรามร้อยหกสิบปีเราหนึ่งคริสต์กราติปันดับพรหมใบนี้ขย่มคือโลกมันเด็ดกาฟาเพียงเม็ดสมจูนโปชนะทำไมบ่บอสุสได้ใจยมกุลจูนดาวบองโอนขมาในจิตชายสวมเทวดาชนำทำไมช่วยบางชูบแต่โจกใจสุริยศกนังสันติเพียรกับใบขางลายยังต้องออกเงี้ยนักสับไงนี่จะรัตพอลในเพียรสักกรรมหรืออาสักกรรมระบอยเยอะขนองอาตัยตะกาลเปิลคือการริคิดพิจารณาในการนึกคิดสมาสมัยชนายประดิษฐ์ดังเรียนสาระสำคัญเกี่ยวกับแจ้ยดังดังกำหนดอนาคตพื้นสว่างหรืออับอูระบอยเยอะโน่ยังมาเสียหนึ่งอัมพีวันิวดอกมาเยอะถึงอ้อสมัยจับดานคิดคำนิดทำไมดังเรียนการคิดถึงเก้าประอบคือคิดอัมพีเอาไว้ดังเงินทุนเรียนเกี่ยวกับ
ีมุนเมาหนึ่งเตียงเอ็ดประอบเตวิ่งคือเรียนไอเจสระมาสระไม่ไอเจสชนายประดิษฐ์บังการไอเมียนเอาไว้ได้มันสลับเมียนหรือสลับครึ่งบางบางเจ้าเราคมเน็ตนักสกามาพีดแต่ดาวตัวเลือกแต่กาบันต่อปุ้ยหรือกาคิดหนึ่งเพื่อจะได้จะได้แต่ดาวรัตพอลมันข้อผิดดาวการคิดนั่งเคลื่อนบรรทออปุ้ยเวียนนำเอาเมียนการแรงเสียจังการริจมรานหายเบียสำหรับการสไนประดิษฐ์และเบียจำบักสำหรับการริจมรานประเทศจีนขมายบางเพื่อดำน้ำมาดองที่เลี้ยงประยุทธ์มุ้ยแล้วยื่นเต้าแต่เพื่อสังเกตกลุ่มนิดประชังนั่งระบบประกาศพนมติงตามบัตจอร์จโอเวลดาวเมียนน้องประลามโลก1984หรือดับตรมบุญ80บุญดาวบ้านเจาะได้จบท้ายน้องอัตบัตรบอกย้อมสกายตีมาเพย์ประมุ้ยขายกลุ่มแพทย์ตลอดเติมตามการคิดหนึ่งศึกษากันลงเพลินโยบายในกัมพูชีโยบายสันนิษฐานท่าฉะนั้นปีปันดับประมัยนี่อาเจ็ดฉน้ำแต่จับดามกับนักการทรัพย์ร่วมบอกไม้ประเชียร์เทปไตเน้นจับดามดำนาชัวตกง่ายองซาหรือบอสมไดเดโจหนึ่งบอลดำนากระจายพนมติงกระนั้นแต่ถ้าตาโนหน้าหนึ่งบางตัวดาวที่ดาวแต่มุ้ยมุนเกย์เราครองการบอชนาแขกกระดานี้สมไดเดโจหนึ่งคณะปะประชีชวนหนึ่งประกาศเนี่ยคุณเล็กชนาบลองเปลี่ยนหายตัวใบปวดรัดเนี่ยบอชนาเกย์หนึ่งบอชนาเอาจะได้ก็สำนักหนึ่งปะประชาชนเราได้ประกาศทักษะได้ชั้นในนี่คือที่ชั้นจอชั้นชกายกรรมเจียชกายเป็นเชิงบุญแต่บองท่อมคำโฆษณาถาเลี้ยเป็นเชิงแต่ปีเต้ไอ้เจ้าข้อเสียพองย่อมรับบรรลุเปลี่ยนเยธาประยัดสแกคำเอาสลบอันเอ็มสมัยกาปิคายมุนี่ยังมันเคยรูปถอดตีกรองเช่นนังตัวรักเช่นดอกดูสัตว์นรมนิยทานกัมพูชาประเทศกัมพูชีมาแต่อย่างนี้ตาอนาคตประเทศขมายนังเต้าเจียอย่างนาเต้าแล้วที่เลี้ยงมวยได้สำแดงได้โจ้ตำราใส่ดมกระวีดาวปะไอกับหนึ่งพลิกเอาชึ่งทาเนี่ยได้ร่วงหนึ่งดาวก็ตายแต่ครับหนึ่งดาวได้ยังก็พลิกเปียไปจนว่าโลกดำสนัยสุนสีฉน้ำพรำโรยใส่สบูนดอกบูนโรยเกาสับประมุ่ยมุนคือสักราชในประเทศเช่นโบราณดับบานบงเรียนท่ากำปูในศิลปะสังเกตมยื้อบังคับสเตลโดยเป็นใบประโยชน์เหนียและลิ้นบังหายไอเครื่องปีสาระสำคัญในกลุ่มนี้โลกบานบงเรียนเตียท่านอกจากดาวเทียมวึ่งโว่ก็น้อมนี้โอกาสได้เพื่อนี้เพื่อนู้อัตราใจสมบัติเราไปป่วยนะนั่งปะเดวัดปัวเวลก็มองบ้านโดยประพุทธรองบ้านบังเรียนหรือหายได้เมื่อไหร่แล้วนักที่อาจารย์ตรายบ้านนุ่นเลยยกบ้านจะเซรุ่ยมาหายถ่ายเยอะประเจ๊กเจ๊กไอจำกันลื้อเรียนึ่งไอจำเปรเวเลียเรียเติบเอาไว้แล้วหาโดยจะเอาหนึ่งกอลพลัดโดเป็นบ้านนุ่นเวียบใบที่อาจพลัดโดบ้านตัววิ่งเวียนมันเป็นเจ้ากันลึกชัดดังเต้าเต้เราเปลวสมดักเดโจเด็กมันละไพคลาดบาดอำนาจปราบัญชูบายกรุบบายกรุบอย่างดำไปเมื่อกันอำนาจต่อตัวจีนไม่ประเจี๊ยบเป็นปไตยได้จะดาวประโกงวอกบอร์เต้เอาจุยเอาเมียนกะบอชนาวดอยจะไรนังดาวยึดจะทว่าฮัตโดเจสังคมไงเรียนเราตื้อทางไรจ้องเวียอาเจมีโรดเอาไว้ก็อาเจมีโรดมาเลยตัวรุมปึ้งถ้าจนรายกาเดี๋ยวเฮียตึกมัดก็คละจองบานอำนาจสับจัดช่วยดูหนึ่งฟลุนไอ้ดอกกระเจงที่บลังอำนาจนุ่งจะไม่ไอเรื่องเปลวเบลีเวงเปลนาก็ประสาได้แต่เยอะเปลดังถ้าเยอะจองบานเอาไว้จะมุนเส้นนี่เกี่ยวเรื่องกลุ่มนิดทำไมต่อสู้มาแตะเมียนออกกาชานาคู่กับบาลขมายมวยกิโลกรัมอาจจะเอาตัวพฤติการเซ็งๆดังมิ้นหรืออาจหนึ่งการมิ้นแต่อาจจะตัวอาจจะพลอยไปนิยังได้เกี่ยตัวเลือดอาจจะเอาตัวกาละเทศะหรือสืบกาได้อาจจะลำหน่าอีพอลนึ่งได้เกี่ยอาจบังการหรือบังทอยลำเบื่อลำหน่าอ่อยบางสอบตัวตามสิ่งใดตัดหน่า
ายจังโอ้ยเจ้าสมาสมัยชายประเด็จกิดกล่าวประอับหนึ่งกิดแบบเอ็ดประอับส่วนสกามาเทียนี่นี่เรื่อยหายมันตอบเฉพาะพฤติกาสถานพิษหนึ่งสกามาพิษบังการเจี๊ยจะรันรถโจรวงเขี้ยช่วยตะการจมัดของปูมุยเอาเวียโฮเคลียจ่อวิ่งจะทำมาเปิดดาบิบะหนึ่งโรคกำลังนะเมาตุบบานจังนี้จะการคิดในการสมาสมัยชนายประดิษฐ์และการเจงบางที่การอ่านหนึ่งศึกษากำหนดในมีนปัจจัยกิเตสในต่อสู้ประชังระบอบประกาศในจุดนี้การมาเนชมอนโลจีนชอบบางสื่อจะเพิ่มหายอิสิสะปีโรยจุ่มปุ๊บประชังระบอบประกาศและจะการมาชนต่อสู้มาแตะประเชียดประไตยของโลกบางยกต่ออนุวัตประกอบด้วยประสิทธิภาพจรณาชมอนอดปอร์บอกปลายมาถากกาต่อสู้ว่าจนเจ็บแสบได้จับกำนาจิกลมต่อว่าโต้หนุ่ยมันพระวิธีสาตาตกกรรมบรรจงบรรจูอสหกาหนึ่งอหังสาโรดดอกไทยตุลาชนำปีป้อนก็บานรุมลุ่มโลกประเทศในประเทศสโลโบดันมิโลสวิกเจนปีตรงไหนบ้านที่เคยเรียนเรียนจังนะเวียนมันไปรถโรคบริเตนามาช่วยที่โลกโปโปวิชไม่ดังนำเจียดแสบบันทุนเมียนธาโลกโครงการต่อสู้รุมดอปีระบอบประกาศเมียนการจำปัจปีประกาศดักเราอานุวัตคู่พระอหังสาหนึ่งกุมอ้อยบอร์เตชูเลลองตาขมายต่อสู้มาแตะประเจียดสุปไตยจังเอาชามจอสำเร็จสักดอลอนาคตระเบียนาคือขมายอายสำหรับบ้านดักชวนไอหนึ่งดาวไทรสโนพองเอวังในปีนี้ผลโลกบันเด็ดกาฟาเพียงเนตจะดิจิทัลชนกองเตจีรุ่นบ้าไปเจียโปรดขมายนำมาปันบุญร้อยปลายซับดอกปลายผมบุญโลกบังเรียนวิเชียรสร้างนโยบายระยะเปิดดับใบชั่งน้ำเราสกาวิเชียร์ไล่กองวมปีชั่งมาปันผมบุญร้อยเก้ามุ้ยดอกปีปันบุญโลกบานโจนิวัดกาปีชั่งปีปันบุญหายปัจจุบันนี้รวมแล้วน้องสหรัฐอเมริกโลกในเมืองนาประธานจำเจตโตหนึ่งโลกตามระยะสายอิเล็กทรอนิกส์ส่งเสียอีเมลเต้าอาศัยฐานีเพียงเมด at gmail dot com มา PEANGMETA เพียงเมดให้กับ gmail dot com เต้าโลกในเมืองไม่ได้สตาร์ทจิตีกรุ๊ปรับอ่านแค่นี้ชาวบ้านเสียสมบัติมือฉบับอาคุณโลกบันดิตเพียงเมตรท้ายกบาลอันเจิงอโลกจะโจร่วมพิธีประรบบนโจชามขมายชามจอหรือชามสกายนี้นายบริยังโกรบอยเยิ้งมาตอนนี้พระโลกบังปรับช่อมทาโลกเป็นเพื่อนเราไอ้นอตคาร์โรไลนาแต่จะมันดังของเตท้าเรามาดมหน้าในรัฐนอตคาร์โรไลนาโน่ชงายหรือชิดบริยังโกรแต่ว่าโลกเจงมาบ้านทรงสวากุ้มแบบปัวเยิ้งดังเราผีกลายกลุ่มโรงแยะนี่เสียเย็นกิดเราประอับดำไม่เถื่อเรื่องนี้เอาเวะเจงจะรู้จะเรียงประกาศหายเยิ้งมันบานสไนประเด็นเรื่องไม่บังการเอาไว้ทำไมเด้ยยังโยนบอจ้าคือกลุ่มปูในสถาปัตยกรรมระบบมาเยอะดำไม่โยมาอุดบังหายเอาอเมริกันมันก็บ้ามันไม่เถื่อดังนาตัวช้ายเงินเหล่านี้ก็บ้านเงินทำมันจังเอาตัวรถมาได้แต่เมื่อรถบอสอันนี้ที่เขาทา appetizer ก็น่ายังเคยองโกวัดเหล่านี้หายกี่ชั่วจะจังตัวเคยรถบอสเป็นประกอบตัวตาวิอัจฉริยะนะเช่นแต่รถบอสเนี่ยบังรวยจุยมวยมาเนี่ยเราก็เป็นหนึ่งหลายจะรถบอสปิดเราไปทมสกมสไกฮะตาหนึ่งอย่างนะอย่างน่าก็ได้ยังกับเชียร์ยิ้มกิดกราวประอบโดยแต่โลบันดิษนาเหมือนหายแต่จึงการเวียก็มันเป็นเดือดเรื่องเยสรู้สำหรับตัวยังไรแต่ยังดังมายังยั่วเรานำไล่ในกาเป็นกันนึกเข้าปีเกดีไอบาลูยอสรุนได้เจอประเทศไดตี้หรือว่าบรายองโกอิงขณะนี้เราทัดเนื้อไอบรายองโกเราจำเยี่ยมโนติโนให้คุยกับบอสมาร์รีบจำเสียบายสำหรับบนโจชนามระบายเยิ้มคือหนึ่งเพื่อไอ้บองโอนาอันเชิญจะโจร่วมเมฆกระไดเกาะกระดาวให้บ้านตัวการกำลังสบายคลั่งคล้าจะที่บ่มพอด
บาดลูกส้มจมเรียบอันจืดลูกเนียงแตงเชียสมาชิกแตงเหม็นเชียสมาชิกเอาแต่จูรู้มาบ้านกกอบ่าเนี่ยบางโยสรุนมันนางอ้อยสักกุมแตงโกนเอาตีกรงรอลันรอดนอกไหลนาตาลามริกส้มจูนมันนางมาบางโอนสมาชิกสมาชิกาบางสักกุมแตงโกนบางโอนขมายสู่เต้าเอาจมวิงปิดทุบโลกอ้อยบางเชียร์ฟ้ายืงสักกุมแตงโกยืงมันจับได้เอาการปฏิบัติจูชนำเอาอัตบาลังไงมาไฟบุ๋มใบมาไฟบุ๋มบุ้นเนาตีกรองรอลันรอดนักไลนานี้เนาสักกุมเริงก่อยืงดิฉันนะฮะจะบานส้มจะเรียบชูในบางโอนเจอมาโจร่วมนองบันโจชนามนี้รอบบันโจชนามนี้ยืงย้ำแต่บานกนองจงไทยบุ้นเกี่ยเรียงละหอนไม้บันไปนั่นนี่ว่าปักปอลต่อเลยบนทิศาบูชีทางในศาสนาเยื้องมันมันไอ้ได้ยังเราแต่มันโลกมันมาเพื่อวิธีนั้นไอ้บรรจุชนามพ้องไอ้เมียนวิธีมวยเทียบคือโลกอาชาปิดนั้นก็เชียสมาชิกสักกรมแรงคอยเยอะก็เมียนก็เทียเจ้าฟ้ากับบางต่อฟังแกรงทางท้องหายก็นอมโยดำปูมอปีประเทศอันเดียโยมอนำไปประดับฐานเอาสักกุมแรงคอยเยอะโยมันเป็นอะไรนั้นแบบสันกดมอนำไปบวงสรวงนำดำโพนั่งสนับนำดำโพนั่งบานหลุดล็อกสักทำจังเก้าเพื่อจะเกี่ยมลบมวยสำหรับเอาสักกุมแรงคอในชนะท้ายก็ส่งเจย์บางโพนมันเป็นมาโจร่วมเมียนพิธีกับเมียนอัปสายแปรหนึ่งปิธีนังอุตุสมโพจีสไรสุสไรนองเนี่ยมาจากตรอกนกนองพระกรมไรโกนองปีกรองรอลันรอนมาหลายนานั้นดำใบบวงสรวงออกเนื้อนกชายสาวนั้นดำใบเพื่อปิธีบางดำปูโดยชนะให้สมเชยมาลองเทียบสมัยบางปูนเชยม้าให้มาบางปูนเมียนจำเอาเลยตำแหน่งตำนองมักยมบาลโยสรุนเลยตัวทับผมเปิลโซนบูนปีรอยมาไพปีมาไพผมมวยหามวยบาดมาลองเทียบผมเปิลโซนบูนปีรอยมาไพปีมาไพผมมวยหามวยแล้วเนี่ยเลยตัวสาวบอกเนี่ยมาตอลเดี๋ยวฉันให้ยืนจูบจมคะแนนเราสะสมไรก้อนเราแบบตะกร้านี้ไอ้ส้มเจมังโก้มาโจร่วมสมาชิกสมาชิกานักบางคนขมายังมันประกันได้ขมายอ่อยขมายอาจเมียนตึกเมียนการจูร่วมนำไปสร้างสังคมขมายมวยเราติดครองรอลันรอดมาไกลนะเกี่ยวกับสมัครบักขมายเยอะในยังเมียนไปทมเทงในชนะให้บางคนมองเลยอะไรนั่งเมียนเสียหลักการละอ้อไอ้ส้มเจียมาประเปรตเงินส้มจะเรียกชุนเปรตเยี่ยงเมียนประซองในมันมอปรามผมมวยอ้องให้โดยชนะหายยังกับเธอพิธีศาสนาปีประดให้บรรทอนไปนังม้อยังรอบมาไอ้วิจังหันเข็มประซองประซองแชมป์รู้ยังเมียนเกาะสรองไอ้ท้องหายดอลนิโต้กับเมียนพิธีดำโพนักไปยังเธอปีปีประดรองอาจารย์กับทางเธอปีประดให้บรรทอนไปยังตัวละหารู้เปลงเงี้ยยังเกาะสรองไอ้หายอ้อไอ้ยังเมียนพิธีละมันละใบไปเกียร์ไปไอ้นั่งมันต่อการเมธีเราละเงี้ยยังเมียนกรมไตรเกี่ยมกับดอสำหรับอยู่ไปจนอยู่ไปเยอะหรือว่าอ่อนลงมาแต่เมียนมันน้องมากับตาไอ้มากับหลายนั้นก็ได้ก็มันเจอมองโผล่มากับมาโจร่วมขนมข้างในมาไปบำใบนี่คือสำคัญพัดข้างในมาไปบำใบบางโผล่ยังมาจุกจนในจานเช่นบางกำลังมาไปพลอยล้าบอบีมาดิสปามอบิกาณาบามอบิครบจมไปยืงยืงกระดาษร้านทางจากสังเวียนไอจอจ้าไอจมไปนอกไหลนายเยอะวิจิญญาตามยามบานบานตัวมั่งเพราะฉะนั้นให้สมคนตกเฉมมนบางปนเก่งเมาให้มาประสานบางปนมันกลางร้อนไม่สมัยจะต้องตามยามบานตัวตามยามบานสมอคนยามบานไอยอดกระนเราประจำการเราที่กองโรลันรอดมาไกลน้ำสาเราได้ชมอาคุณที่ชุกไม้ทุบโลกตายแต่โยเจตตกนัก
ช่วยสัตว์ทรายทำไปบางปนยังบางตั้งเราสกามาพิษประวัติศาสตร์องค์แรงโก้บางปนนามีนน้องเมียนโยพาวเมียนกำนัดไอจังเพิ่มไม่ช่วยจำใจอ้อยทางองค์แรงโก้ยังดำนาคาสมกิษสมเจริญมอปนจีโยพาวในยืนตะเจงเคลียตามกำนัดบางปนในโยกรุกรุกเคลียยังสบายเมียนปนนั้นก็มาคนสมจุนโก้ชามไฟอารมณ์เจริญมอตามเพลาอ้อยเมียนตัวสไลตัวใดเทวดาแพร่ฟ้าบางโพนไอ้บานมองตาสว่างกระเพริบไอ้บานประกอบใส่ใส่สักไรจำร้านไอ้ยืนยูมุกโจชนำทำไมได้พัฒนาไว้ไว้สำหรับบานสบายโตจากใดวัดนองจากบานยศร้อนสมหาคนลูกสมบัติสมหาคนอ่านลงในเนียงกิติเมตรัยลงในเนียงงาได้กรงตกทางหนึ่งไอ้เจยจะเจอรวมพิธีบันเอาบรายองโกจังทายกล้อสมเกาะบรรทุกโอเทลหรือโมเทลเนาลัมเบอร์ตันหรือโรแลนด์ตุกปีปีดามตีบ่าตุกอะไฮเต๋อเพราะท่านเราแค่เช้าเราแค่อาทิตย์หายหนึ่งปีบ้าโรคกันไหลสระเน่าก็เป็นตายมาสั้นจิตลงในเนียงเมียนตั้งลงในเนียงอายกตัวบ้างเราบริยังโก้กบาลลาสริสตอร์บ่าแต่เข้มก็มันดังของเต๋อท่าอากาศสดชื่นเวียนหนึ่งอย่างนานุเพราะถ้าสับไงนี่จิตดัชไนเนซาที่จะหายก็เนาเมียนตะเกาะทะเลนกไลคลาดลายบ่าให้ในยามที่เนาบริยองโกสับไงนี้เลยเมียนเสวาอินเทอร์เน็ตจูนลงในเมียนที่หายเพราะมันเมียนลุยบ่องไฟเรื่องไม่เกิดมันได้กิจการใจออร์ลินบ่าเป็นนายขย่มบาดเต้ามันอายเนาบางอยู่นะปีที่ไหนนี่อย่างอยู่เราไปยับตลอดมาวิ่งบาดเพราะอ่านอินเทอร์เน็ตขึ้นประบาดเฟอร์การบกย่อมอารมณ์ในเนื้อเมนสตาร์ทที่กรุบประบาดปีนี้เป็นลูกชายนี้สมเอวังตะเป็นเจ้าจำใส่กล้าวจูบในเทียบมาจูบเรียบเรียบ